안녕하세요, 꾸티비입니다. 구독과 좋아요 부탁드립니다. 안녕하세요. 오늘 제가 설명해 줄 그 장치는요, KVM 스위치예요. 자, KVM 스위치. 지금 박스가 있고요. 지금 오픈해 드릴게요. 우선 이 장치는 요거 같은 경우는 컴퓨터가 4대거나 모니터 하나일 때, 아니면 뭐 MVR, DVR 이런 CCTV 장비에도 쓸 수 있고, 그 다음 컴퓨터 본체에도 쓸 수가 있어요. 지금 한번 박스를 열어볼게요. 자, 보시게 되면 이렇게 생겨 있어요. 지금 보게 되면 PC1, PC2, PC3, PC4 그리고 USB, USB2, 3, 4. 이거는 PC 쪽에는 여기에 지금 RGB를 꽂을 수 있는 포트고요. 그 다음에 자, 여기 USB는 이 전체를, 이 장치를 USB를 끌고 온다는 거예요. 그 다음 보시게 되면 또 이쪽 앞에도 USB 포트가 3개가 있는데, 여기는 뭐냐면 이 끌고 온 USB를 통합해서 이쪽 안에서 컨트롤 한다는 거예요. 마우스 꽂고 키보드 꽂던지, 뭐 키보드 꽂고 마우스 꽂던지, 그 밖에 쓸 수 있게 여기 3개 포트가 여유가 있어요. 여기 3개, 하나, 둘, 셋. 그리고 보시게 되면 1번 USB 1번, PC 2번 USB 2번, PC 3번 USB 3번, PC 4번 USB 4번. 그리고 이쪽 마지막에 보시게 되면 이쪽에는 저희가 있어요. 그 메인 모니터에 꽂을 수 있는 부분이 있는데, 자, 이걸 꽂게 되면 어떻게 되냐면, 자, 여기서 버튼을 누르면 선택이 돼요. 선택 1, 2, 3, 4 선택이 됐는데, 이 선택하는 거는, 자, 여기에 불이 들어와서 선택이 돼요. 지금 저 같은 경우는 지금 저희 CCTV가 원래는 다 모니터로 그 MVR 장비가 1대1로 연결되어 있는데, 이 연결된 거를 제가 이 장치를 사서 구매해서 지금 연결해서 살리려고요. 왜냐면 공간이 협소하다 보니까 모니터를 놓을 수 있는 공간이 없어서 이 장치 하나에, 모니터 하나에, 그 다음에 MVR 4대, 그래서 지금 연결해서 지금 되는 모습을 보여드리겠습니다. 연결해 볼게요. 지금 사전에 제가 케이블마다 그 번호를 준비해 놨어요. 자, 번호를 꽂아보고, 지금 연결이 완료된 상태고요. 연결이 완료되어 있고, 지금 보시게 되면 이렇게 제어할 수가 있어요. 보시게 되면 1번, 2번, 3번 이런 식으로 화면 전환을 할 수가 있어요. 이런 식으로. 공간이 협소하다면은 이 스위치 하나만 있으면 4개의 PC도 가능하고, 그 다음에 MVR 이런 장비, 뭐 DVR 이런 CCTV 장비를 제어할 수가 있어요. 그리고 마우스나, 자, 종합으로 키보드도 이렇게 키보드를 제어할 수가 있어요. 지금 USB 꽂았죠? 이 4포트 아주 유용하게 쓸 수 있는 장치이고요. 저는 지금 이거를 한국에도 팔지만 전 외국에서 구매했습니다. 공간이 협소하다면 저처럼 이렇게 구매해서 사용하는 것도 참 좋을 거라 생각합니다. 이상 KVM 스위치 설명을 마치겠습니다. 이상입니다.